본문에서 말씀하고 있는 이 새 포도주와 새 부대는 어떤 의미를 가지고 있을까? 문자 그대로 해석하면 뭐냐면 최근에 만들어진 부대를 의미하는 거고요. 자, 의미적으로 해석하면요, 낡은 부대는 옛사람, 새 부대는 새 사람을 의미하는, 법조문으로 된 계명의 율법을 폐하셨으니 이는 이 둘로 자기 안에서 한 새 사람을 지어 화평하게 하시고. 아멘. 자, 사망이 된 율법을 십자가로 폐하심으로 이제 우리는 뭐가 됐다? 새 사람이 되어 어떻게 됐다? 하나님과 화평한 새로운 존재, 새 것이 되었다는 것입니다. 기존의 포도주, 옛 언약을 지킬 수 없어서 우리는 그 낡은 가죽 부대가 되었던 우리를 어떻게? 이제는 예수 그리스도의 십자가 지심으로 말미암아 새 옛 언약을 폐하시고 새 언약을 만드시면서 어떻게 해요? 이제는 우리가 새 것으로 새로운 사람으로 빚어주셨다라고 말씀하고 있는 거예요. 그걸 우리는 잘 들어보세요. 새 언약을 낡은 부대, 즉 옛사람에 담을 것이 아니라 예수 그리스도를 통해서 우리를 온전히 회복하게 하신 그 새 사람으로 지은 새 부대에 담아 새 언약을 이제 잘 들어보세요. 보존하는 자가 되어야 된다는 거예요. 옛 언약을 폐하신 것이 아니라 뭐 하셨다? 완전하게 하셨다는 거예요. 그가 또한 우리를 새 언약의 일꾼 되기에 만족하게 하셨으니 율법 조문으로 하지 아니하고 뭐한다? 오직 영으로 함이니 율법 조문은 죽이는 것이요 영은 살리는 것이니라. 아멘. 이제 어떻게 되는 거예요? 새 사람이 된 우리는 무엇으로 하나님의 말씀을 새 언약을 지킨다? 영으로. 영이 뭐예요? 성령으로 한다는 거예요. 성령이 우리 안에서 무엇 하신다? 하나님의 깊은 것까지도 통달하게 하신다. 하나님의 깊은 것이 무엇이다? 하나님의 말씀이다. 이제 지킬 수 없는 낡은 부대, 옛사람의 모습을 버리고 그리스도 예수 안에 있는 새 피조물, 즉 새 부대로서 새 언약의 일꾼이 되어 영을 따라 하나님의 모든 말씀을 지키는 자가 되어야 됩니다.